హలో గైస్, అందరికీ గుడ్ మార్నింగ్. సో ఇప్పుడైతే మీకు ఒక సర్ప్రైజ్ చూడండి. రెస్పెక్ట్ పెట్టిన ఇదంతా చెత్త అనుకోకండి, ఎంత బొమ్మలు. మీకు రెడీ, స్టడీ, 2, 1 గో. చూసారు కదా నా కార్లు అనమాట. ఇది ట్రాన్స్ఫార్మర్ కార్, ఇది ల్యాంబోర్గినీ కార్, ఇది ల్యాంబోర్గినీ కార్, ఇది ల్యాంబోర్గినీ, ఇది ల్యాంబోర్గినీ, ఇది ట్రాన్స్ఫార్మర్, ఇది BMW, ఇది మామూలు కార్, ఇది BMW, ఇది రేస్ కార్, ఇది ల్యాంబోర్గినీ రేస్ కార్. ఇది నా కార్ అన్నమాట. ఇది నా చిన్నప్పుడు మా డాడీ దుబాయ్ నుంచి తెచ్చారనమాట. ఇది కూడా ఇది పనిచేయదు, కానీ ఈ ఎల్లోది BMW కార్ అనమాట. ఇంక ఇవన్నీ రిమోట్లు అనమాట. ఇగోండి రిమోట్లు. ఇటు ఎలా ఉంది, ఇట్లా ఉండాలి కదా. అన్నీ రిమోట్లు అనమాట గైస్, అన్ని రిమోట్లు. చూడండి ట్రాన్స్ఫార్మర్, ఇది ట్రాన్స్ఫార్మరే. వేసి చూపెత్తాను రండి. దీనికి బ్యాటరీలు వేసి చూపెత్తాను. అక్కడక్కడ ఉంది బ్యాటరీలు. చూడండి గైస్ కార్. తిరుగుతుంది. వోల్టేజ్ అయిపోతుంది అనమాట. దేశీయాల బ్యాటరీ. ఇందులో ఇక్కడ ఒక బ్యాటరీ తీసుకో, ఇందులో కూడా తీసుకో. ఇప్పుడు ఇందులో అర్థం గైస్, వచ్చాడండి మోహన్ బాబుడు. ఏ కొట్టొద్దురా, పెట్టు. అదిగో అండి గైస్, ఇప్పుడు వచ్చింది వోల్టేజ్. ఒరే వద్దులు లక్కీ, నువ్వు ఏం చేయొద్దు. వదులుతాను చూడు, వద్దు. ఒరే ఏం చేయొద్దు. అక్కడ అడిగాను. ఒరిలో వడ్డీ పెట్టుకోకూడదు. ఓకే, ఇప్పుడు లెగుతాడు. లెగురా, లెగుతుంది. తిరుగు. ఎలా పెట్టాలా
ఇది నా కార్, ఇది వ్యాన్, ఇది బిఎం, ఇది స్పోర్ట్స్ కార్, రేసింగ్ కార్, ఇది కూడా రేసింగ్ కార్, ఇది ట్రాన్స్ఫార్మర్ కార్. చూసుకో ఆఫ్ చేసా. ఆఫ్ చేయి. బ్యాటరీలు తీసి ఆ బ్యాటరీలు తీసి ఇప్పుడు ఇందులో గాస్ ఒకసారి ఇందులో వేసేద్దాం. ఒకసారి ఇందులో వేసేసి మన హోలీ చూస్తారు, మన సబ్స్క్రైబర్స్ అందరూ చూస్తారు. స్విచ్ ఆన్ చేయి. ఓకే ఇది పోయింది అనుకుంటా. ఇప్పుడు ఏం పెడదాం? ఇది ఈ రెడ్ది ఎట్రా, ఈ రెడ్ది అది తీసే. ఆ రెడ్ది నాది, ఇల్లుది నీది. సరే నీది ఎట్లా ఓ కుల్లోడు అన్నమాట తీసాడు. నన్ను కుల్లాడు అంటావు కదా పంది కుక్కు. ఇక్కడ పెట్టేద్దాం. ఇదిగండి రిమోట్ ఎదురా ఇందులో. ఇంకో రిమోట్ ఉండాలి. ఇట్లా ఉన్నది దీని రిమోట్ ఇది అనుకుంటా. ఒకసారి వేద్దాం, ఒకసారి వేసి చూద్దాం. అది కాదురా అది కాదు నీకు చెప్పాను ఇందాక. దీన్ని కాదు దాంట్లో ఆర్సీ రేడియో కంట్రోల్ అనమాట. వేసింది ఇది ఛార్జింగ్ బ్యాటరీ, రేడియో సెల్. ఇది మాత్రం ఛార్జింగ్ బ్యాటరీస్. ఇదో రిమోట్, ఇది ఆర్సీ రిమోట్, ఇది దొక్క రిమోట్, ఇది ఆర్సీ రిమోట్, ఇది ఆర్సీ రిమోట్. ఇది ఏంది రిమోట్? ఒక్కసారి మన ల్యాంబోర్గిని కార్ తీరా. మొత్తం మన ల్యాంబోర్గిని కార్లు తీ ల్యాంబోర్గిని రేస్ కార్స్. ఇదిగోండి గైస్ ల్యాంబోర్గిని కంపెనీ. ఇంకో ల్యాంబోర్గిని కార్స్ ఇవి కూడా వద్దులే ఇంకా దగ్గరగా. ఇంకో చూపించి మీ గైస్కి చూపి. టైర్ లోపల చూడండి సేమ్, అది కూడా అదే కంపెనీ. ఇంకా చూడు చూపించా హై రెండు. ఇదన్నమాట గైస్, ఇది ల్యాంబోర్గిని బుజ్జి కార్. ఇది ఇడికి పుట్టినరోజు వచ్చిందనమాట. మమ్మీ వచ్చి చేస్తుంది. ఇది తీసుకుని ఇది ఈడికి గిఫ్ట్గా వచ్చింది. ఇది కూడా వీడికి గిఫ్ట్గా వచ్చింది. వీడికే గిఫ్ట్గా వచ్చింది. నీకే కదరా ఇది గిఫ్ట్గా వచ్చింది. మరి ఇందులో అది కారు రిమోట్ ఏదో ఎవరికే తెలియదు, మర్చిపోయింది. ఇది మాత్రం నాది కారు. మా డాడీ నేను పుట్టినప్పుడు తెచ్చారు. ఇది రిమోట్ కంట్రోల్ కార్ అనమాట. బ్యాటరీ కూడా వెళ్ళా. ఇందులో బ్యాటరీ లేదు గైస్. అది బాగా అదిగోండి గైస్. ఇది
అదా ఇక్కడ గుడ్డేం కాదు. ఈ రిమోట్ దీనిది, ఈ రిమోట్ దీనిది అనమాట గైస్. ఈ రిమోట్ దీని వరకు తెలిసింది దీనిది. రెండింటికి కనెక్షన్ ఉంది. ఇది దీనికి దీనికి ఇక్కడ కనెక్షన్ ఉంది. దీనికి కనెక్షన్ చేయవచ్చు. అవునా బచ్చ, ఇది నా కార్ అయితే చూడు ఇంత పెద్దగా ఉంది గైస్. ఇదిగోండి చూడండి కింద మోడల్ ఓల్డ్ మోడల్ సూపర్ మోడల్ BMW రేంజ్ మామూలుగా ఉండదు గైస్. మరి దీనికి ఎల్లో కలర్ బ్యాటరీస్ వేయాలి గైస్. దీనికి ఇక్కడ దీని లోపల ఎల్లో కలర్ బ్యాటరీస్ వేయాలి. ఇప్పుడు గైస్ దీంతో రిమోట్ కంట్రోల్ ఏంటో అంటే ఇక్కడ ఒక డోర్ ఉంది కదా, ఇక్కడ ఒక డోర్ లేదు, నేనే లేపేసా. ఒక బటన్ మనకు ఆ రిమోట్లో ఇలాగ డోర్ పైకి లెగుతారు అనమాట. అలా లెగిసినప్పుడు ఈ డోర్ లేపేసాను. ఇదే గైస్, ఈ బటన్ నొక్కితే ఈ డోర్లు ఇలా పైకి లెగుతాయి. ఈ బటన్ నొక్కితే ఈ డోర్లు ఇలా లెగుతాయి అనమాట. అప్పుడు ఇలా లెగిసేటప్పుడు ఈ డోర్ లేపేసాను నేను. ఈ డోర్ లేపేసింది. సో